మా ఊళ్ళో భోగి అంటే నాకు ఇప్పటికీ గుర్తొచ్చేది పాత చెక్కపెట్లు, ఎండిన పంట పదార్థాలు, కొబ్బరి చెక్కలు, పాడైన సామాన్లు మాత్రమే కాల్చేవాళ్ళం. చలికాలంలో అలా భోగి మంట వేస్తున్నప్పుడు దాని నుండి వచ్చే వేడి వెచ్చగా ఉండేది. కానీ ఊపిరి ఆడనివైన పొగ మాత్రం ఉండేది కాదు. భోగి అంటే పాతదనాన్ని తొలగించడం, అది సహజంగా జరిగేది. కానీ ఇప్పుడు భోగి ఎలా మారిందో చూడండి. ప్లాస్టిక్ కుర్చీలు, టైర్లు, రబ్బర్ చెప్పులు, సింథటిక్ బట్టలు, వైర్లు, ఫోమ్ మ్యాట్రస్, ఇంతేకాదు ఈ వేస్ట్ కూడా మంటల్లో వేస్తున్నారు. మన పెద్దవాళ్ళు ఎప్పుడైనా ఇవి కాల్చారా అని మనల్ని అడగాలి. ప్లాస్టిక్, రబ్బర్ కాల్చితే విషవాయువులు బయటకు వస్తాయి. అవి ఊపిరితిత్తులు దెబ్బతీస్తాయి. ఆస్తమా లాంటి సమస్యలు కూడా పెరిగిపోతాయి. గుండెపై కూడా ప్రభావం చూపుతాయి. పిల్లలు, వృద్ధులు ఎక్కువగా ఇబ్బంది పడతారు. ఆ పొగ ఎక్కడికో పోదు, మన వీధుల్లోనూ ఇళ్లలోనూ నిలిచిపోతుంది. భోగి అంటే కొత్తదనానికి ఆహ్వానం. మనం పీల్చే గాలిని విషపూరితం చేయడం కాదు. భోగిని మనం మళ్ళీ అసలు రూపంలో ఆరోగ్యానికి హాని లేకుండా జరుపుకుందాం. సహజంగా కుళ్ళిపోయే వస్తువులనే కాల్చుదాం. ప్లాస్టిక్, రబ్బరు, ఎలక్ట్రానిక్స్ని మంటల నుంచి దూరంగా ఉంచుదాం. భోగిని మన ఆరోగ్యానికి హాని లేకుండా జరుపుకుందాం.